গলা গরি গেলে মানুষ আর গলা আইবো না নাকি গলা? এই মানুষ ইবা কোয়ালিটি আর তো হষ্ট চলে থাকে। এই ফাঁকত্তি অনেক বিশৃঙ্খলা অইবার সম্ভাবনা এবং ঘটি গেইয়ে কথা আইলো কি। আঁরা তো সারা বাংলাতে থাকি ন পারি কিন্তু। আঁই সনমার একজন ব্যক্তি হিসাবে, আবার সনমার মধ্যে মুরব্বিও যদি তবে অয় দাড়ি হওয়া মানুষ, এই হিসাবে আঁই একজন মুরব্বি নয় যে। আঁই মুরব্বি হিসাবে সনমাবাসী বেগ্গুনর হাছে এক্কান অনুরোধ গরিয়ুম, যে দল গরক না কেন, অতীতে অনেক কিছু ঘটি গেইয়ে, অনেকে আঁরা প্রতিশোধ লইবাল্লাই আঁরা ন চাইয়ুম, আঁরা ন যাইয়ুম, ঠিক আছে তো? অনেকে অনেকে আঁরারে মামলা দিয়ে, আঁরারে গালিগালাজ গরিয়ে, আঁরারে হষ্ট দিয়ে, আঁরার জমিন দখল গরিয়ে, আঁরার গোনা দখল গরিয়ে, আঁরা আল্লাহর রহমতে প্রতিশোধ ন নিয়ুম, কারণ নবী আঁরারে শিক্ষা দিয়ে, মহান বিজয় মক্কা বিজয়ের দিন আল্লাহর রসুল হইয়ে দিয়ে, لا تثريب عليكم اليوم। আঁরা বিজয় শুধু এই বিজয় নয়, আঁরা স্পেনের বিজয় দেখি, আঁরা মক্কা বিজয় দেখি, আঁরা ইউসুফ আলাইহিস সালামের বিজয় দেখি, আঁরা কস্তান্তনিয়ার ইস্তাম্বুলের আঁরা বিজয় দেখি, আঁরা আফগানের বিজয় দেখি। কিন্তু ইসলামের মধ্যে বিজয়ের পরে প্রতিশোধ লওয়ার কোনো সুযোগ নাই, কোনো জায়েজ নাই। শুধু আঁরা ক্ষমার দৃষ্টিতে দেখতাম ইনশাআল্লাহ। দ্বিতীয় কথা, সংখ্যালঘু, আঁরার দেশের মধ্যে, আঁরার সনমার মধ্যে কিছু সংখ্যালঘু আছে, হিন্দু পাড়া আছে। সমস্ত হিন্দু পাড়ার যতক্ষণ হিন্দু ভাই অকল আছে, ইতারা যার নাকি আক্রান্ত নয়, অনেকে যার নাকি তারা আক্রান্ত গরি আঁরারে দোষ চাপাই ন দে। আঁরা যারা সংগঠনে জড়িত আছে, আঁরা তারার মন্দির পাহারা দিয়ুম, তারার ঘর পাহারা দিয়ুম, তারার লগে দেখা সাক্ষাৎ গরিয়ুম, তারার লগে ভালোবাসা রাখিয়ুম। কারণ বিশ্বনবী আঁরারে শিক্ষা দিয়ে, মুসলিম প্রধান দেশের মধ্যে উপজাতি সংখ্যালঘু যারা থাকিব, ইতারা অইল গিয়ে পবিত্র আমানত। তারা যদি কষ্ট পায়, তারা যদি নির্যাতন করে, বিশ্বনবী হাশরের ময়দানে তারার পক্ষে আল্লাহর দরবারের মধ্যে মোকদ্দমা দায়ের করিব। এই শিক্ষা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে দিয়ে। সুতরাং যারা হিন্দু আছে, অন্য ধর্মের মানুষ আছে, অনেকের ঘরের মধ্যে আক্রমণ ন করিয়ুম, অনেকে গইল্লে আঁরা পাহারা দিয়ুম, তারার মন্দিরের মধ্যে আক্রমণ ন করিয়ুম, অনেকে গইল্লে আঁরা বাধা দিয়ুম এবং তারারে সুন্দর ব্যবহার করিয়ুম। একটা সুন্দর সোনার বাংলাদেশ গড়ে তুলতে চাইলে এই হানাহানি সম্পূর্ণ বাদ দিয়া পড়িব, আর প্রতিশোধ আঁরাত্তুন লন ন পড়িব। كل نفس بما كسبت رهينة। আল্লাহ নিজেও হইয়ে দে, প্রত্যেকটা মানুষ কর্মফল ভোগ করিব। আজকে তারার দাপটে এ দেশের বাতাস পর্যন্ত আওয়ামী লীগ আছিল, এ দেশের গাছপালা পর্যন্ত আওয়ামী লীগ আছিল, আওয়ামী লীগ আছিল। সেই আওয়ামী লীগের কান্ডারে দেখা ন যার মতো, মানুষে ন জানার মতো দেশ ফালাইয়েরে গিয়ে যে কোন দেশত গিয়ে এখনো পর্যন্ত খবর আঁরা ন পাই। ভারত গিয়ে বলে হয়, ভারতে জাগা ন দে, 2টা বাজে ভারতত্তুন উল্টা দিয়ে আবার কোন দেশত যায়, আল্লাহ জানে। চীন হদে না, অবা এফা বিহার এলো নয়, রাশিয়া হদে না, অবা এফা বিহার এলো নয়। ভারত হদে তোরা বলে তুই চাই, আঁই তোরা খাইতাম না, তোর দ্বারা আঁর দেশখান ধ্বংস অইব। তুই আইস্যো যখন, 3 দিনও টাইম নাই রে, মধ্যে তুই 3 সপ্তাহ খাইয়েরে তুই তাড়াতাড়ি যাগই। আর ইয়ে দূর পরে, এ দেশের বাইরে গিয়ে, কিন্তু মনে রাখুন, আল্লাহর বিচার। 15 বছর আঁরারে হাঁদাইয়ে, কিন্তু আল্লাহ হদে না, আঁই তারারে সারা জীবন হাঁদাইয়ুম। এই প্রধানমন্ত্রী, কথিত প্রধানমন্ত্রী, অবৈধ প্রধানমন্ত্রী, জোর করে ক্ষমতা লই, আজিয়া ফের হাঁদন শুরু অইয়ে, বিমানত তুলি হেলিকপ্টার তুলিয়ে, পিকনিকে ফিরি খাইলে, বাংলাদেশরে কেন লাগিয়ে মনে হইব। আজিয়া আঁর দেশ, আঁর বাপর দেশ, আঁর বাংলাদেশ, এ হতা হইল দিবা, আজিয়া দেশ কেন ফেলাইয়ে রে, কেন করে দেখতে হইল, আল্লাহ জানে কেন কেন করে হাঁদে। নিজে হাঁদে তো না, হাঁদইয়া মালিক হন। تلك الأيام نداولها بين الناس। আজিয়া আঁরা যারা হাঁদিলাম, আঁরার আল্লাহ তাআলা হাসানি ঘুরাইয়ে, এই হাসানি ধরি রাখতে চাইলে, আঁরাত্তুন বুদ্ধি, চেতনা, বিবেক, তারপর সব কিছু হারাইয়েরে আঁরাত্তুন চলা পড়িব। ঘোলা পানির মাছ শিকার গরিবার লাই অনেকে চেষ্টা গরিব, আঁরারে ফাঁদত ফেলাইবার লাই। ইনশাআল্লাহ আঁরা সে ফাঁদত ন পড়িম। অনেকে যদি সমস্যা করুন হয়, আঁরার রশিদ ভাই যারা আছে, তারার লগে আলোচনা গরিবান, পরামর্শ গরিবান। দিক নির্দেশনার বাইরে যাইবার কোনো সুযোগ নাই। এমন একটা সংগঠন, যে সংগঠনের মধ্যে মন ইচ্ছা মতো গরিবার চলিবার হনো সুযোগ নাই। আল্লাহ পাক রব্বুল আলামিন এ দেশর প্রতি রহম গরুক, এ দেশর মধ্যে শান্তি নাজিল গরুক, এ দেশর মানুষে শান্তি পায়, এ ধরনর উগ্গা ব্যক্তি নির্বাচিত গরিবার লাই আল্লাহ পাক আঁরারে তৌফিক দোক। وما علينا إلا البلاغ المبين. السلام عليكم ورحمة الله وبركاته. বিজ্ঞ নেতা দীর্ঘ সময়।